안녕하십니까. 라이프동물의료센터 외과원장 류창헌입니다. 오늘은 어찌 보면 아주 가벼운 증상일 수도 있지만 어찌 보면 질병의 시작일 수도 있는 코골이에 대해서 한번 이야기를 나눠보려고 해요. 종종 여름이 돼서 아니면은 조금 흥분하거나 아니면은 나이가 들면서 살이 조금 찌면서 우리 애기가 예전엔 안 그랬는데 점점 코를 고는 것 같아요 라는 이야기들을 종종 하실 때가 있으세요. 우선 의학적으로 코를 곤다라는 표현은 스트라이더라고 해서 앞쪽 비강 쪽에서 나는 호흡음을 뜻합니다. 그래서 이 스트라이더라고 하는 거는 우리가 숨을 마시거나 내셨을 때 코 비강 쪽에서 이렇게 떨리듯이 나는 소리를 지칭하고, 어떤 방해하는 물질이 있을 때 코 소리가 난다라고 지칭을 하고 있습니다. 그래서 뭐 이물이 될 수도 있고요. 아니면은 흥분이나 기저 질환들 속에서 우리 인후두 부위에 영구개의 연부 조직들이 늘어나면서 생기기도 하는 질환들이 대표적이라고 할 수 있습니다. 그리고 그런 것들이 살이 찌거나 호흡길이 조금씩은 좁아지면 내가 숨을 쉴 때 압력이 조금 늘어나게 될 수밖에 없고, 그 압력이 연부 조직을 조금 더 당기면서 코골이 소리가 조금 더 늘어나기도 합니다. 그래서 아까 제가 초입에 살짝은 말씀드렸는데, 누구는 나이가 들면서 점점 심해지기도 하고, 예를 들면 프렌치 불독이나 보스턴 테리어나 일부 단두종을 키우시는 분들은 우리 애기는 어릴 때부터 그랬어요 라는 말씀을 하기도 할 거예요. 그래서 결론은 상부 호흡기, 코부터 특히 인후두 부위까지의 연부 조직이나 특정 구조물의 늘어남과 증식을 통해서 그런 양상들이 보일 거라 생각을 하고 있긴 합니다. 그래서 이런 증상들을 통해서 이게 혹시나 어떻게 예방할 수 있고 어떤 치료 시점을 가져야 되는지에 대해서 조금 디테일하게 가면 사실 환자 상태에 따라 너무 다르겠지만, 간략하게 표현을 하자면 점진적으로 호흡음이 보이는 아이들은 그런 원인들에 대해서 볼 필요가 있어요. 아까 말했다시피 많이 흥분하는 애들에 의해서 그게 월월 짖거나, 많이 보호자님 볼 때마다 많이 흥분한다거나, 아니면 기관허탈이나 호흡이 일시적으로 불편해질 수 있는 질환이 있어서 호흡하면서 압력이 늘어나고, 그 압력이 연부 조직을 점진적으로 당기면서 코골이 소리나 호흡할 때의 막히는 소리들이 늘어났다면 점진적으로 늘어난 조직 때문이기 때문에 아까 말한 원발 원인 호흡이거나 뭐 늘어난 살, 체중들을 조금 조절해 보면서, 그리고 하나 시원하게, 항상 시원하게 해주면서 이게 애기가 헥헥거리는 팬팅도 그런 부분들에 영향을 끼칠 수 있어서 잡아볼 수 있긴 한데요. 허나 만약에 너무 늘어나서 특정 시점에는 가지고 있던 기갈혈탈이나 기저 질환들과 심각한 호흡 곤란이 보이면은 꼭 CT를 찍어서 코부터 호흡기계까지의 전반적인 평가를 하고 필요한 치료들과 기관지 확장제를 꾸준히 먹어야 될 수 있기도 합니다. 그래서 그런 환자들은 항상 뭐 네뷸라이저를 집에서 한다거나 아니면 에어로졸을 가지고 있어서 짧은 소염 활동을 통해서 호흡기를 열어주려는 노력들도 해야 되고, 꾸준한 기관지 확장제를 통해서 증상을 잡아야 됩니다. 왜냐하면 잡지 못하면 그 불편감이 다시 호흡음의 압력을 높이고, 그 높아진 호흡음의 압력이 다시 연부 조직이 당기면서 호흡 곤란을 유발하기 때문에 열사병이나 진짜 일시적인 쇼크들이 올 수 있기 때문에 꼭 좀 잡아가는 방향으로 했으면 하고요. 선천적인 아이들이 문제예요. 예를 들면 프렌치 불독이나 정말 이제 우리가 단두개 증후군이라고 해서 영구개가 노장된다거나 그로 인한 인후두 부종들이 생기는 아이들 같은 경우에는 어릴 때부터 그런 양상들이 있기 때문에 뭐 처음부터 코끼를 넓혀주는 수술을 해가지고 조금 호흡을 최대한 편안하게 해주려고 한다거나, 지속됐을 시에는 늘어난 연부 조직들을 최대한 빨리 제거해주면서 체중 조절이 필요하기도 합니다. 그래서 다시 한번 정리를 해보자면, 선천적으로 있었거나 후천적으로 조금 생겼거나 특정 질환의 가능성이 높다. 하지만 이 코골이가 아이 호흡 불편감으로까지 넘어가는 단계면은 꼭 전반적인 호흡기계 평가, 기저질환들과 함께 평가를 하고, 그 중에서 할 수 있는 시술이라면 시술, 관리라면 관리를 꼭 해야 된다. 시술이라고 하면은 늘어난 조직을 제거하는 수술이라거나 아니면은 코에 길을 넓혀준다거나 하는 부분들일 거고요. 관리라고 한다면 체중 조절, 환경 항상 시원하게 하는 부분들, 그리고 최대한 흥분 안 할 수 있는, 사실 가장 어려운 부분이긴 합니다. 그런 것들을 내복약 관리와 아까 말한 네뷸라이저나 흡입 치료,
제재들을 집에서 세팅한다거나 병원에서 주기적으로 관리를 받으면서 조금 세팅을 해서 요 무더운 더위와 그리고 점점 늘어난 코골이가 아이의 호흡을 최대한 불편치 않게 관리를 해줬으면 합니다. 이 기저질환에 꼭 호흡기계, 폐와 관련된 부분이나 입, 코 부분 말고도 꼭 심장이나 이런 것들이 연관되어 있는 부분들도 많다 보니까 꼭 심장내과 선생님들이 계신 곳에서 소인이 있다면 같이 평가를 해가지고 누가 우선시 돼서 나타난 질환인지에 대해서도 같이 한번 지켜봤으면 하고, 비슷한 증상을 유발할 수 있는 걸로 역재치기라는 증상이 있어요. 그래서 약간 들이마시는 양상들은 코에 있는 이불이거나 비강에 생긴 다른 구조물들에 의한 거일 수도 있어서 꼭 오늘의 소견들을 통계로 콧소리라고만 진단을 하지 마시고 와서 엑스레이도 한번 찍어보고, 그리고 내원하시기 전에 하나 부탁드리고 싶은 게, 아기가 그런 양상을 볼 때 동영상을 찍어 와주시면 진료 보는데 큰 도움이 됩니다. 왜냐하면 비강이라고 하는 공간이 생각보다 엑스레이 상으로는 잘 보이지 않기 때문에 부득이하게 CT를 찍어야 되는 경우들이 많은데, 아까 초입에 말씀드렸다시피 호흡은만으로도 어느 정도 유추할 수 있는 감별 진단들이 있다 보니까 꼭 영상을 남겨서 같이 한번 봤으면 합니다. 아이들 호흡과 관련된 이야기들을 한번 나눠봤는데요. 작은 코골이가 어떤 양상으로 생겼는지 한번 되돌아보고 체중, 환경, 그리고 뭐 변한 상황들에 대해서 간략하게 한번 본 뒤에 너무 불편해 보인다면 꼭 병원에서 진료를 한번 받아봤으면 합니다. 오늘 내용이 도움이 되셨다면 구독과 좋아요 부탁드리겠고, 저는 다음에 더 유익한 정보로 찾아뵙도록 하겠습니다. 이상으로 라이프 동물 의료센터 외과 원장 류창헌이었습니다.